పరనారీ సోదరుడై పరధనముల కాసపడక పరులకు హితుడై పరులుదను బొగడనెగడక పరులలిగిన నలుగనతడు పరముడు సుమతి. ఇతర స్త్రీలను తోబుట్టిన వారిగా చూచుకొనుచు ఇతరుల ధనము కొరకు కాంక్షింపక ఎల్లవారికి ఇష్టుడై ఇతరులు తనను పొగుడినప్పుడు పొంగిపోక కోపించినప్పుడు బాధపడక ఉండువాడే శ్రేష్టమైన వాడు. పరసతి కూటమి గోరకు పరధనముల కాసపడకు పరునించకుమి సరిగాని గోష్ఠి చేయకు సిరిచెడు చుట్టం బుకడకు జేరకు సుమతి. ఇతరుల స్త్రీలతోడ కలయికను కోరకము, ఇతరుల భాగ్యములకు ఆసక్తి పడకము, ఇతరుల యొక్క దోషములను లెక్కింపకము, మంచిది కాని సంభాషణ చేయకము, భాగ్యం పోయినప్పుడు బంధువుల కడకు చేరవలదు. పరసతుల గోష్ఠి నుండిన పురుషుడుగా అంగేయుడైన భువినిందబుడున్ బరుసతి సుశీలయైనను బరుసంగతి నున్న నింద పాలగు సుమతి. పరస్త్రీలతో సరసలాపంలాడిన భీష్ముడైనను భూమి ఎందు నిందను పొందును. ఇతర స్త్రీ ఎందు సుస్వభావైనను పరపురుషునితో స్నేహం చేసిన అప్కీర్తి పాలగును. వరుణాత్మదలచు సతివిడు మారు మాటలు పలుకు సుతుల మన్నంపకుమి వేర పెరుగని భటునేలకు తరచుగా సతిగవయబోకు దగదుర సుమతి. ఇతరుని మనసులో కోరు భార్యను విడిచిపెట్టుము, ఇతరుని మనసులో కోరు భార్యను విడిచిపెట్టుము. తిరిగి సమాధానం చెప్పు కుమారులను క్షమింపకము. భయమెరుగని సేవకుని పోషింపవలదు. మాటిమాటికి భార్యతో క్రీడింపకము, మంచిది కాదు. పరుల కనిష్టము సెప్పకు బొరుగిండ్లకు మసుల బనులు లేక పోవుకమెపుడున్ బరుగలసిన సతిగవయగు ఎరిగియుబిరు సహాయము నెక్కకు సుమతి. ఇతరులకు అప్రియములైన వారిని పలుకకము, అప్రియములైన వారిని పలుకకము. పనులు లేక పొరుగింట్లకు పోకము. ఎప్పుడునూ వరుని పొందిన భార్యను కలియకము. తెలిసియుండియు పొగరబోతి అయిన గుర్రమును ఎక్కకము. పర్వముల సతులుగా వయ్యకు ముర్వీశ్వరు కరుణ నమ్మి యుబ్బకుమదిలో గర్వింప నాలిబెంపకు నిర్వహణము లేని చోట నిలువకు సుమతి. పుణ్యదినములలో స్త్రీలను కలియకము. ప్రభువులు దయను నమ్మి మనస్సునందు ఉప్పొంగిపోకము. గర్వమును పొందిన భార్యను పోషింపకము. సాగుదల లేని చోట నిలవకము. పలుదోమి సేయు విడియము తలగడిగిన నాటి నిద్ర తరుణులయడలం బొలయిలుక నాటి కూటమి వెలయింతని చెప్పరాదు వినరా సుమతి. దంతధావనం చేసుకుని తాంబూలమును వేసుకుని తలంటుకున్నవాడు పోయిన నిద్రను స్త్రీలతోడ ప్రణయకలహం వచ్చిన నాటిని పొందును. అత్యంత సౌఖ్యప్రదములు వాటి విలువ ఎంతని చెప్పజాలము. పాటెరుగని పతి కొలువును గూటంబున గెరుక పడని కోమలిరతియుం జేటెత్త జేయు చెలిమియు నేటికి నెదురీదినట్లు లెన్నగ సుమతి. శ్రమను తెలుసుకున్న జాలని ప్రభువును సేవించుటను కలయికకు తెలివిలేని స్త్రీతోడి సంభోగమునే వెంటనే భగ్నమగునట్లుగా చేయి స్నేహమును ఆలోచింపక నదీ ప్రవాహమునకు ఎదురీదినట్లుగా ఉండుము. పాలను గలసిన జలమును బాల విధంబుననేయుండు బరికింపగా బాలజవి జరచుగావున బాల సుడగు వాని పొందు వలదుర సుమతి. పాలతో కలిపిన నీరు పాల వల్లనే పైకి కనబడును. పరిశీలించో పాల యొక్క రుచిని చెడగొట్టును. అట్లే చెడ్డవారితోడి స్నేహము స్వగౌరవమును కూడా పోగొట్టజాలను. కావున అట్టి స్నేహం కూడదు. పాలసునకైన యాపద జాలింబడి తీర్పదగదు సర్వజ్ఞునకుం దేలగ్ని బడకబట్టిన ఏర్లెరుగన మీటుగాక మేదిని సుమతి. తేలు నిప్పులో పడినప్పుడు దాని ఎందుకు జాలిపడి దాన్ని బయటకు తీయటకు పట్టుకొనొచ్చు కుట్టును గాని మనం చేయబో మేలును తెలుసుకొని జాలదు. ఈ విధంగానే జాలిపడి మూర్ఖులకు ఆపద ఎందు అడ్డుపడి
అడ్డుపడ చూచిన తిరిగి మనకు అపకారం చేయను కాన అట్లు చేయరాదు.